밤의 정상 검빛 반짝이는 태양 수평 손으로 고개 떨구고 붉은 노을은 먹빛으로 물든다 네온 쌓인 불빛의 모기와 나방은 미친듯이 현란한 밤을 즐기고 짝을 찾아 헤매는 풀블레들의 속삭임은 숲에서 큰일을 탄다 오늘 희비를 허감으로 잠재웠고 밤의 시작은 또 다른 내일의 연속이지만 감사하는 마음으로 스스로 위로한다 낮에는 태양을 통해 얻고 얼굴에는 소금꽃을 피우는데도 밤이 주는 포근한 안식체가 있기에 불암 있는 하루를 보낼 수 있다 비록 작은 방에 머물렸지만 가슴의 세상은 넓고 아름다워 행복한 꿈은 풍성하게 만나다 여름밤을 별빛으로 수놓다가 첫 새벽 숙탁 울음소리에 귀를 씻는다 정열과 희열의 카타르시스 세력의 리퍼를 기억하시지 요 아내미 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 네 아 아 아 아 아